이거를 얘를 잘 불러야 돼요. 이름을 잘 불러야지. 이름을 잘못 부르면 19금이 돼요. 성인 색소폰인데 너무 세게 하면 폰이 돼서, 그래서 색소폰 연주로 우리 이 시간 우리 다시 한번 우리 즐거운 시간을 보내겠습니다. 자, 우리 정몽수님, 자, 당신이 도와 우리 불타게 박수 치면서.
건강하세요. 너무 감사합니다. 이렇게 실력에 이제 악기로 그렇게 연주를 해주셔서 너무 감사를 드립니다. 자, 이번에는